마지막 촬영이에요. 완전히 집중해서 한 방에 딱 끝내자. 자, 준비됐지? 레디 고! 제발 가지마. 마지막 부탁이야. 무슨 소리야? 조연출? 비행기 소리입니다. 비행기? 야, 촬영장을 근처로 잡았어? 지나갔냐? 자, 가자. 고! 액츄! 야, 너 왜 그래? 뭐 감기 걸렸니? 아, 죄송합니다. 몸 관리해, 몸 관리. 고! 액츄! 야, 너 오늘 뭐 날 잡았니? 너 오늘 뭐 나 촬영 망치게 하려고 일부러 그러는구나? 일부러 그런 건 아니지. 응? 뭐 이제 끝났어? 더 할 거면 더 해. 더 할 거면 더 해. 시원하게 한번 하고 가. 액츄! 그럼 믿어도 되지? 이제 소리 없는 거지? 야, 배우들아, 미안하다. 간다. 레디. 레디 고! 야, 너 아우 굉장하다. 야, 너 지금 해. 지금 하나 장담할 수 있는데 내가 이거 하면 너 또 재채기할 거잖아. 나 죽이려고 그지? 그래 안 그래? 아우 씨. 조연출아. 아우 조연출아. 스태프들 다 전부 네 기침 소리 기다린다. 해 지금 해. 안 나와. 지금 안 한다 그러잖아. 지금 하면 되는데 내가 고하면 재채기 한다니까. 나는 내 얘기하려 해볼게. 자 레디. 봐봐 하잖아. 봐봐. 야 어떻게 저런 애를 뽑았어? 어떻게 뽑아도 이런. 아 배우들아 미안해. 자 이제 가자. 자, 이제 아무 문제 없을 거야. 이제 조용한 거야. 자 가자. 레디 고! 야 이거 촬영장에서 누가 벨소리를 해놓냐? 누가 벨 갖고 와. 핸드폰 부셔버리게. 내 거 아니야 임마. 내 건